ఈ వీడియో కనుక ఒక అమ్మాయి చూసినట్లయితే ఆ వీడియోని ఇప్పుడే ఆపేసాను. ఎందుకంటే ఈ వీడియో మీరు చూసిన తర్వాత ఇబ్బంది పడ్డారంటే దానికి నా పూచి కాదు. ఈ వీడియో కేవలం మన అబ్బాయిల కోసమే. సో మై డియర్ సెక్సీ అండ్ హ్యాండ్సమ్ బాయ్స్, ఎలా ఉన్నారు అందరూ? సో మన అబ్బాయిలకి రకరకాలైన విచిత్రమైన ప్రాబ్లమ్స్ వస్తూ ఉంటాయి మన బాడీలో, అండ్ వాటి వల్ల డైలీ లైఫ్లో మనం చాలా ఇబ్బంది పడిపోతూ ఉంటాం. వాటినే ఇంగ్లీష్లో ఆక్వర్డ్ ప్రాబ్లమ్స్ అంటారు. సో అందుకోసం ఈ వీడియోలో మనం కొన్ని ఆక్వర్డ్ ప్రాబ్లమ్స్ గురించి డిస్కస్ చేయబోతున్నాం. సో అవి మీకు చాలా ఉపయోగపడతాయి. సో చాలామంది అబ్బాయిలు ఈ ప్రాబ్లమ్స్ ఫేస్ చేస్తూ ఉంటారు డైలీ లైఫ్లో. సో ఈ టిప్స్ వల్ల మీకు చాలా ఉపయోగపడుతుంది. సో మేక్ ష్యూర్ యూ వాచ్ దిస్ వీడియో టిల్ ది ఎండ్. అండ్ ఇంకా ఈ ఛానల్ కనుక మీరు సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి, అండ్ పక్కన గంట బటన్ కూడా కొట్టేయండి. అప్పుడే మీకు నోటిఫికేషన్ అనేది వస్తుంది. సో మరి టైం వేస్ట్ చేయకుండా ఆ ఆక్వర్డ్ ప్రాబ్లమ్స్ ఏంటో రండి వీడియోలో మనం తెలుసుకుందాం. ప్రాబ్లం నెంబర్ 1, మన అబ్బాయిల ఒక బట్ ఏరియా ఏదైతే ఉంటుందో, బట్ క్రాక్ ఏదైతే ఉంటుందో అక్కడ స్వెట్టింగ్ అనేది బాగా ఎక్కువగా పట్టేస్తుంది. స్వెట్టింగ్ ఎలా పడుతుందంటే రెండు కొండల మధ్యలోంచి అలా గోదావరి పారుతున్నట్టు ఉంటుంది. అంతలా స్వెట్టింగ్ అనేది పట్టేస్తుంటుంది. ఆ స్వెట్టింగ్ పట్టినప్పుడు ఖచ్చితంగా మనకి అక్కడ దురద అన్నది వస్తుంది, అండ్ అలా వేలు పెట్టాలనిపిస్తుంది. అండ్ అలా వేలు పెట్టి అలా గోకమంటే అక్కడి నుంచి విపరీతమైన స్మెల్ వస్తుంది, అండ్ అది చాలా చిరాగ్గా ఉంటుంది. ఎందువల్ల తెలుసా, అక్కడ బాగా బ్యాక్టీరియా అనేది ఫామ్ అయిపోతుంది, అండ్ అది చాలా అన్హైజీనిక్గా ఉంటుంది. అండ్ మీరు ఒక్కసారి అక్కడ టచ్ చేసి మళ్ళీ ఎక్కడైనా టచ్ చేశారంటే లేదా తిన్నారంటే ఇంక అంతే, జర్మ్స్ అని లోపలికి వెళ్తే మీ పొట్టలోకి మంచి మంచి ప్రాబ్లమ్స్ అనేవి వచ్చేస్తుంటాయి. సో అందుకోసం మీరు హైజీనిక్గా ఉండాలంటే, ఆ స్వెట్టింగ్ ప్రాబ్లం అక్కడ తగ్గాలంటే మీరు చేయాల్సిన సింపుల్గా ఒక జాన్సన్ బేబీ పౌడర్ లేదా ఒక డస్టిన్ పౌడర్ తీసుకోండి. జస్ట్ అలా మీ నెక్కని ఇలా లాగి అలా పౌడర్ కనుక జల్లుకున్నారంటే ఆ పౌడర్ ఆ స్వెట్ని పూర్తిగా అబ్జర్వ్ చేస్తుంది, అండ్ ఆ ఏరియా అనేది క్లీన్గా హైజీనిక్గా ఉంటుంది, అండ్ అక్కడ మీకు దురద రాకుండా ఉంటే మీ వేలు కూడా కుదురుగా ఉంటుంది. సో ఈ ఆక్వర్డ్ ప్రాబ్లం చాలామంది అబ్బాయిలు ఫేస్ చేస్తూ ఉంటారు. నేను కూడా చాలాసార్లు ఫేస్ చేస్తాను. నాకు కూడా ఒక్కొక్కసారి వేలు ఆగదు. సో హైజీనిక్గా ఉండాలంటే మీరు అక్కడ పౌడర్ని జల్లుకున్నారంటే సరిపోతుంది. సింపుల్ హ్యాక్ ఇది, డెఫినెట్గా చాలా వరకు యూజ్ అవుతుంది. నెక్స్ట్ ప్రాబ్లం నెంబర్ 2, బ్లాడర్ లీకేజ్. అంటే ఏంటంటే చాలామంది అబ్బాయిలకి ఎలా తుమ్మినా ఎలా దగ్గినా ఏమవుతుందంటే ఆ పర్సనల్ పార్ట్ దగ్గర అలా వాటర్ అనేది లీక్ అయిపోతుంది, లిక్విడ్ లీక్ అయిపోతూ ఉంటుంది. సో చాలామంది చూసే ఉంటారు, ప్యాంట్ దగ్గర లైట్ ప్యాంట్ వేసుకున్నారంటే అక్కడ లిక్విడ్ కనిపించేస్తూ ఉంటుంది. సో ఈ ప్రాబ్లం ఎందువల్ల వస్తుందో తెలుసా, అలా టాయిలెట్ వచ్చినప్పుడు అలా ఆపేసుకుంటాం. ఎందుకంటే అక్కడ ధోని సార్ మంచి మంచి 6లు కొడుతున్నారు. సో ఆ మ్యాచ్ని ఆపేసి ఎవరు చూసుకు వెళ్తారా బాబు అని చెప్పేసి అలా ఆపుకుంటాం. అలా ఆపుకోవడం వల్ల ఏమవుద్ది, ఆ బ్లాడర్ దగ్గర ప్రాబ్లమ్స్ వచ్చేసి లీకేజ్ ప్రాబ్లమ్స్ వచ్చేస్తుంటాయి, బ్లాడర్ లీకేజ్ ప్రాబ్లమ్ వచ్చేస్తాయి. అండ్ ఎప్పుడైతే మీరు ఎక్కడికైనా బయటికి వెళ్ళినప్పుడు లేదంటే ఎవరైనా అమ్మాయి దగ్గరికి వెళ్ళినప్పుడు అలా తుమ్మినప్పుడు అలా బ్లాడర్ కనుక లీక్ అయిందంటే, డ్రాప్స్ లీక్ అయినాయి అంటే చాలా చిరాగ్గా ఉంటుంది. మీరు డార్క్ ప్యాంట్ వేసుకుంటే పర్లేదు, లైట్ ప్యాంట్ వేసుకున్నప్పుడు కనిపించిందంటే చాలా చిరాగ్గా ఉంటుంది. చూసే వాళ్ళకి కూడా ఏంట్రా బాబు ఇది అనిపిస్తుంది. సో ఈ ప్రాబ్లమ్ని మీరు తగ్గించుకోవాలంటే ఎప్పుడైతే మీకు సుసు వస్తుందో వెంటనే మీరు వెళ్ళాలి. వెళ్ళకుండా ఆపుకున్నారంటే ఖచ్చితంగా బ్లాడర్ లీకేజ్ ప్రాబ్లమ్స్ వస్తుంటాయి. సో ఈ ఆక్వర్డ్ ప్రాబ్లమ్ మీరు తగ్గించుకోవాలంటే వెంటనే వాష్రూమ్కి వెళ్ళాలి గైస్. నెక్స్ట్ ప్రాబ్లం నెంబర్ 3, పడుకున్నప్పుడు సొల్లు కార్చడం. అంటే నోట్లోంచి సలైవా అనేది వచ్చేస్తుంటుంది. చాలా మంది ఏంటంటే మంచి గాఢ నిద్రలో ఉంటారు. నిద్రలో ఉన్నప్పుడు అలా నోట్లోంచి సలైవా అనేది కారిపోతూ ఉంటుంది. ఎందుకంటే నోట్లో సలైవా అనేది పూర్తిగా నిండిపోతుంది, అండ్ అది అలా నోట్ నుంచి కారిపోయి మన తలగడ మీదకి వచ్చేస్తుంటుంది, అండ్ అది చూడడానికి చాలా ఎంబారసింగ్గా ఉంటుంది, అండ్ చూసే వాళ్ళకి కూడా అసలు బాగోదు. ఇంట్లో వాళ్ళు చూసినా సరే ఏంట్రా బాబుడికి ఏదో ప్రాబ్లం వస్తుంది అనుకుంటారు. సో ఇలా ఎందువల్ల వస్తుందంటే, మనం డీప్ నిద్రలో మంచి నిద్రలో కుంభకర్ణుడు నిద్ర ఎలా కుంభకర్ణుడు ఎలా పడుకుంటాడో అంత డీప్గా ఎలా అయితే పడుకుంటాడో అలా మనం పడుకున్నప్పుడు మన నోట్లోంచి సెలైవా అనేది కారిపోతూ ఉంటుంది. సో ఇలా సాధారణంగా అవుతుంటుంది. బట్ అది ఇంట్లో ఉన్నప్పుడు పర్లేదు, మనం ఎక్కడికైనా బయటికి వెళ్ళినప్పుడు లేదంటే అలా క్లాస్ రూమ్లో అలా పడుకున్నప్పుడు కారిందంటే చూసే వాళ్ళకి చిరాగ్గా ఉంటుంది కదా. సో ఈ ప్రాబ్లం కనుక మీకు ఉందంటే దీనికి ఒక చిన్న సొల్యూషన్ ఉంది. అదేంటంటే మీరు నైట్ పడుకున్నప్పుడు ఆమ్లా జ్యూస్ ఏదైతే ఉంటుందో లేదా ఆమ్లా పౌడర్ దొరుకుతుంది, మార్కెట్లో చాలా ఈజీగా దొరుకుతుంది. లింక్ కావాలనుకుంటే డిస్క్రిప్షన్లో ఇచ్చేస్తాను. సో స్టోర్స్లోకి వెళ్ళి ఒక ఆమ్లా పౌడర్ తీసుకొని లేదా ఆమ్లా జ్యూస్ తీసుకొని నైట్ టైం వాటర్లో కలుపుకొని అలా తాగండి ప్రతిరోజు. ఈ సొల్లు కార్చే ప్రాబ్లం అనేది మీకు తగ్గిపోతుంది. సో ఇలాంటి ఎంబారసింగ్ ప్రాబ్లం రాకుండా ఉండాలంటే ఆమ్లా జ్యూస్ తీసుకోండి, బెస్ట్ సొల్యూషన్గా పనిచేస్తుంది. నెక్స్ట్ ప్రాబ్లం నెంబర్ 4, క్రాక్ హీల్స్. సో మన అబ్బాయిలకి క్రాక్ హీల్స్ ప్రాబ్లం చాలా ఎక్కువగా వస్తుంటుంది. ఎందుకంటే మనం రోజంతా ఒక్కొక్కసారి షూ వేసుకుంటూ ఉంటాం, లేదనుకుంటే ఎక్కువగా స్పోర్ట్స్ ఆడుతూ ఉంటాం, అమ్మాయిలతో బయట తిరుగుతూ ఉంటాం. సో తిరగడం వల్ల మనకి ఎక్కువగా మన హీల్స్ అనేవి క్రాక్ అయిపోతూ ఉంటాయి. అండ్ మనం ఎంత బిజీగా ఉంటుంటే సరిగ్గా వాటర్ కూడా తీసుకోం. సో సరైన హైడ్రేషన్ లేకపోవడం వల్ల హీల్స్ అనేవి బాగా క్రాక్ అయిపోతుంటాయి. సో క్రాక్ అయిందంటే అది చాలా చిరాగ్గా ఉంటుంది, అండ్ షాక్స్ వేసుకుంటాం, సరే ఎవరు చూస్తారులే అనుకుంటాం. బట్ అది ఫ్యూచర్లో తర్వాత ఏమవుతుందంటే బాగా పెయిన్ఫుల్గా ఉంటుంది, నడిచేటప్పుడు చాలా ఇబ్బంది పడుతూ ఉంటాం. సో ఇది కూడా చాలా ఆక్వర్డ్ ప్రాబ్లం. సో దీన్ని తగ్గించుకోవడానికి సింపుల్ ట్రిక్ చెప్తాను, సింపుల్ హ్యాక్ చెప్తాను. మీరు చేయాల్సింది ఏంటంటే, మీరు ఒక అలోవెరా జెల్ తీసుకుని అలా అక్కడ పాదాల దగ్గర అప్లై చేసుకుని ఓవర్ నైట్ వదిలేండి. సో ఓవర్ నైట్ వదిలేసిన తర్వాత మీరు పొద్దున్న లేచిన చూడండి, క్రాక్ హీల్స్ అనేవి హీల్ అవ్వడం స్టార్ట్ అయిపోతాయి. ఒక వారం రోజులు మీరు రెగ్యులర్గా యూజ్ చేశారంటే మీ క్రాక్ హీల్స్ అనేవి పూర్తిగా తగ్గిపోతాయి. సో ఈ
ఆక్వర్డ్ ప్రాబ్లం తగ్గించుకోవడానికి అలోవెరా జెల్ అప్లై చేసుకోండి, సరిపోతుంది. నెక్స్ట్ ప్రాబ్లం నెంబర్ 5. అర్థమైంది కదా, గురక. సో మన అబ్బాయిలు సాధారణంగా గురక బాగా పెడుతూ ఉంటాం. సో నేను కూడా అప్పుడప్పుడు గురక పెడుతూ ఉంటాను, మా వైఫ్ తిడుతూ ఉంటుంది నన్ను. సో మీరు కూడా గురక పెడుతూ ఉంటారు కదా. సో ఈ ప్రాబ్లం ఎందువల్ల వస్తుందంటే మన నోస్ లోపల ఏదో ఒకటి ఉంటుంది, అది ఎలా కొట్టుకుంటూ ఉంటుంది. కొట్టుకోవడం వల్ల ఏమవుతుంది, వైబ్రేషన్ వల్ల మనం గురక అంటాం. సో ఆ గురక అనేది వస్తుంటుంది. అండ్ గురక వచ్చినప్పుడు చాలా చిరాగ్గా ఉంటుంది. ఇంట్లో ఉన్నప్పుడు వైఫ్కి ప్రాబ్లం ఉంటుంది, లేదా మమ్మీ డాడీ ఎవరో ఒకరు పక్కన పడుకుంటారు కదా, వాళ్ళకి ప్రాబ్లం అనిపిస్తూ ఉంటుంది, ఎంబారెసింగ్గా కూడా ఉంటుంది. సో ఇది తగ్గించుకోవడానికి మీరు చేయాల్సింది ఏంటంటే, మీకు ఒకవేళ సైనస్ ప్రాబ్లం ఉందంటే మీరు మీ నోస్ని నైట్ టైం పూర్తిగా క్లీన్ చేసుకొని క్లీన్ చేసుకోండి. మొత్తం క్లీన్ చేసుకున్నారంటే మీకు స్నోరింగ్ ప్రాబ్లం అనేది రాకుండా ఉంటుంది. అండ్ అదేవిధంగా మీరు సింపుల్ హ్యాక్ని తీసుకోవచ్చు. అదేంటంటే మీరు ఒక గార్లిక్ తీసుకుని డైరెక్ట్గా మీరు వాటర్తో వేసుకోవచ్చు. సో గార్లిక్ ఏంటంటే అది మన బాడీలో వేడిని ప్రొడ్యూస్ చేస్తుంది. దానివల్ల ఏంటంటే మన నోస్ అనేది పూర్తిగా క్లీన్ అయిపోతుంది అండ్ మనకి స్నోరింగ్ ప్రాబ్లం అనేది రాకుండా ఉంటుంది. సో ఎక్కువగా పొజిషన్లు కూడా ఎక్కువగా చేంజ్ అవ్వకండి. మ్యాక్సిమం ఒక పొజిషన్లో పడుకోవడానికి ట్రై చేయండి. డెఫినెట్గా మీకు స్నోరింగ్ ప్రాబ్లం అనేది 100% తగ్గిపోవడానికి అవకాశం ఉంటుంది గైస్. సో ఈ గురక ప్రాబ్లం తగ్గాలంటే ఖచ్చితంగా ఈ హ్యాక్ని మీరు ట్రై చేసుకోవాల్సిందే. తమ్ముడు బాగా పెయిన్ రావడం. సో ఎక్కడికైనా వెళ్ళినప్పుడు మనం అలా కూర్చున్నప్పుడు మన తమ్ముడు విపరీతమైన పెయిన్ వచ్చేస్తూ ఉంటుంది. ఎందువల్ల తెలుసా? దీని కనుక మీరు పట్టించుకోకపోతే ఫ్యూచర్లో మీకు పీనల్ క్యాన్సర్ కూడా వచ్చే ఛాన్స్ ఉంటుంది. ఇది ఎందువల్ల వస్తుంది తెలుసా? టపాటం గట్టిగా ఇంకా విపరీతంగా చాలా దారుణంగా ఆ చేతిని ఆడిస్తారు చూసావా, దానివల్ల ర్యాపిడ్ ఇంకా మామూలుగా ఉండదు, ఇంకా అంత దారుణంగా పంపింగ్ చేసేస్తారు. దానివల్ల ఏమవుద్దంటే అక్కడ టిష్యూస్ ఉంటాయి, చాలా చిన్న చిన్న టిష్యూస్ ఉంటాయి, అవి ఎలా ఊడిపోతే చిరిగిపోతాయి. దానివల్ల ఫ్యూచర్లో చాలా ప్రాబ్లమ్స్ వస్తుంటుంది. అండ్ ఎప్పుడు పడితే అప్పుడు పెయిన్ అనేది ఎక్కువగా వచ్చేస్తూ ఉంటుంది. అండ్ మీ వంశం మీ చేతిలోనే ఉంది. సో దాన్ని మీరు ప్రాబ్లంలో పెట్టకండి. సో అప్పుడప్పుడు చేసుకోండి, అంతేగాని ప్రతిసారి ఇంకా ర్యాపిడ్గా చేశారంటే ఖచ్చితంగా మీకు ప్రాబ్లం వస్తుంది. పీనల్ క్యాన్సర్ కూడా వచ్చే ఛాన్స్ ఉంటుంది. కాబట్టి ర్యాపిడ్ ఫోర్స్ అనేది అసలు యూజ్ చేయకూడదు. అప్పుడప్పుడు చేసుకోండి, సరిపోతుంది. వారానికి 2-3 సార్లు అప్పుడప్పుడు అలా ఆలోచనలు వచ్చినప్పుడు చేసుకోండి, అంతేగాని ప్రతిరోజు మాత్రం చేసుకోకండి. ర్యాపిడ్గా మాత్రం అసలు చేయకండి, స్లోగా చేసుకోండి. ఆనందించండి, దాన్ని పూర్తిగా మంచిగా ఆనందించండి, అది ఆనందించే టైం. సో అంతేగాని గట్టిగా చేస్తారంటే చేయడం వల్ల ఉపయోగం ఏముంటుంది చెప్పండి, పెయిన్ తప్ప. సో స్లోగా జెంటిల్గా చేసుకోండి. ఈ 5 ఆక్వర్డ్ ప్రాబ్లమ్స్ మన డైలీ లైఫ్లో ఫేస్ చేస్తూ ఉంటారు. మీరు ఏ ప్రాబ్లం ఫేస్ చేస్తున్నారు కామెంట్ బాక్స్లో కమెంట్ చేయండి. అప్పటి వరకు మీరు ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేసేయండి అండ్ నోటిఫికేషన్ బెల్ని ఆన్ చేసుకోండి. సో ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను, ఉపయోగపడింది అనుకుంటున్నాను. వీడియో కనుక నచ్చినట్లయితే లైక్ చేసేయండి, సబ్స్క్రైబ్ చేసి కామెంట్ చేసేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో మై లవ్లీ అండ్ సెక్సీ గైస్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుస్తున్నప్పటి వరకు స్టైలిష్గా ఉండండి, సేఫ్గా ఉండండి.